여행 룩 고민 끝내주는 추천 스타일링 2가지. 첫 번째, 핀터레스트 감성의 화이트 롱스커트. 허리가 밴딩이라 너무 편하고 속치마까지 있어 비침 걱정 없는 스커트. 바스락거리는 소재로 시원하고 자연스러운 A라인이 연출돼요. 롱스커트에 박시한 티셔츠, 이 조합이 정답. 산책도 여행 사진도 예쁘게. 두 번째, 여름에 가장 손이 많이 가는 화이트 블라우스. 편하고 시원한데 예쁘기까지. 하나만 입어도 코디 완성. 소매를 접어서 여행지에서 더욱 내추럴하게. 포인트가 되어준 리본을 풀면 살 안사탕으로 걸쳐주기. 여행 가기 전 옷부터 고민되신다면 영상 참고해주세요.